okay ma'am. Before start the class, I want to say one thing. Okay, everyone should take a book and note down what I am saying. Okay, note down the hard words and synonyms for those hard words. Okay, while explaining time, you should write down important points and some hard words. Okay, what is our today topic? Peace and harmony. Peace and harmony. What is our today topic? What is our lesson name? Peace and harmony. First of all, you should know the meaning of peace and harmony. Okay, what is the meaning of peace? Everyone should know. Meaning of peace means prashantanga, okay, shanti, cool life, okay. Manam cool ga mana life lidinchadani peace life, peaceful life anta, okay. Here peace means cool, happy life. Harmony, what is the meaning of harmony? This one also related to same meaning, related to peace ante dan related ga ne meaning untundi. What is the meaning of state of living together, living together peacefully means it's state of living together peacefully means harmony and both telichestundi. It is a state of living together peacefully and it means kalisi melisi prashantanga prashantamaina life ni జీవించడం. ఓకే, టుగెదర్ హ్యాపీలీ, ఓకే, కలిసి మెలిసి లివింగ్ టుగెదర్, కలిసి మెలిసి లైఫ్ని జీవిస్తూ పీస్ఫుల్లీ ప్రశాంతంగా హ్యాపీగా ఉండడాన్ని హార్మోనీ అంటారు. ఓకే, అవర్ లెసన్ పీస్ అండ్ హార్మోనీ రిలేటెడ్ టు అండ్ ఇట్ రియలైజ్ అబౌట్ యూనిటీ. ఓకే, మన లెసన్ మనకి ఏం తెలియజేస్తుందో అబౌట్ యూనిటీ. రైట్ ఆన్ ద హార్మోనీ meaning. Okay, harmony, what is the meaning of harmony? State of living together peacefully prashantanga kalisi melisi jeevichadanni jeevinchadam. Okay, harmony meaning. Okay, first of all, before start the class, I am writing one quotation. Okay, what is the scene and everyone? Unity. What is the meaning of unity, ma? ఐకమత్యం, టుగెదర్, కలిసి కలిసి. ఓకే, యూనిటీ ఈజ్ స్ట్రెంగ్. వాట్ ఈస్ ద స్ట్రెంగ్? యూనిటీ ఈజ్ స్ట్రెంగ్ వెన్ దేర్ ఈజ్ టీమ్ వర్క్. వెన్ దేర్ ఈజ్ టీమ్ వర్క్ అండ్ కొలాబరేషన్ when there is teamwork and collaboration, wonderful things, wonderful things can be achieved, wonderful things can be achieved. Who is the writer? Maggie Stephanie. Okay. Unity is strength. When there is teamwork and collaboration, wonderful things can be achieved. What is the meaning of this quotation? Okay. If quotation related to unity, strength, there is teamwork, collaboration, wonderful things achieved. Okay, means unity అనేది ఐకమత్యం అనేది మన యొక్క బలం. యూనిటీ ఈజ్ అవర్ స్ట్రెంగ్. ఎప్పుడు? వెన్ దెర్ ఈజ్ టీమ్ వర్క్ అండ్ కొలాబరేషన్. అక్కడ ఏముండాలి? యూనిటీ అనేది మన యొక్క బలం, మన యొక్క స్ట్రెంగ్. యూనిటీ ఈజ్ అవర్ స్ట్రెంగ్. బట్ వెన్ అక్కడ ఏముండాలి? దెర్ ఈజ్ టీమ్ వర్క్ అండ్ కొలాబరేషన్. అక్కడ మన టీంలో వర్క్ చేసేటటువంటి టీం మెంబర్స్ అందరి మధ్యలో కూడా యూనిటీ
compulsory agreeability undali. Okay, collaboration. Then what happened? Okay, wonderful things can be achieved. Manam expect cheyalandi and wonderful things ane vaatle manam reach avtam. We can be achieved. Okay, so unity anedi mana strength. Adi kuda eppudana there is teamwork and collaboration anedi chaala important. With teamwork and collaboration, wonderful things we can be achieved. Man life lo manam wonderful things ane vaatni achieve chestam. Okay, who says this quotation anna? Magic Stepney. Okay, what is the synonym for collaboration? Right on, collaboration. First of all, teamwork anna collaboration anna. Teamwork means, okay, friends kani, one team, team lo work chese redvandi colleagues kani, andarin kalisi, kalisi mensi work chede. Okay, then collaboration. What is the meaning of collaboration? Collaboration means participation. Participation or association. So now everyone can observe how to pronounce that one. Participation, association. Okay, what is the meaning of collaboration? Participation and association means teamwork ఉంటేనే మనకు సరిపోదు అందరం కలిసి మెలిసి వర్క్ చేస్తేనే సరిపోదు పార్టిసిపేషన్ ఆల్సో ఇంపార్టెంట్ ఇప్పుడు మనం మన స్కూల్లో కొన్ని ఈవెంట్స్ జరుగుతుంటాయమ్మా పార్టిసిపేట్ చేయాలి సారీ అందరం కలిసి టీంవర్క్ చేస్తాం కానీ పార్టిసిపేట్ చేయకపోతే వేస్ట్ కదా సో టీంవర్క్ అనేది ఎంత ఇంపార్టెంటో మనం అచ్చి మన లైఫ్లో మన గోల్స్ని అచీవ్ అవ్వాలంటే పార్టిసిపేషన్ కూడా అంతే ఇంపార్టెంట్ ఓకే లెట్స్ సీ స్టార్ట్ దట్ లెసన్ okay now what is our lesson name peace and harmony Seema before start the lesson you can observe this picture once okay here this is jungle okay here in this picture parrot crow elephant deer giraffe rabbit monkey and tiger okay you can observe here in this picture these animals are living together and these all are playing together kalisi melisi undadame kaakunda adivilo kalisi melisi aadukuntai they all are playing together okay now what does this picture tell you about the animals what does this picture tell you about the animals okay ee picture meeku animals gunchi em telichestundi so in this picture all animals are living together and playing together and they are very happily are they happy or unhappy how do you know okay animals anitri picture lo baane observe chesaru avanni aadukuntunnay madam ani chepparu ani kalisi melisi unnay madam ani chepparu that is okay are they happy or unhappy how would you know how do you know okay avanni happy ga unnaya leva and how do you know neeku ela telusu happy ga unnaya so these type of questions anni kuda we will get answers from this lesson okay let's start the lesson first read the following story and answer the questions that follow and the questions anni kuda now we are getting answers okay once upon a time in a very thick forest they lived many animals birds snakes and insects they all lived together happily they roamed about the jungle and played together in the open fields without any fear the peacocks were very proud of their dances but admired the melodious songs of the cuckoos the elephants enjoyed watching the fish swimming in the pool the pythons which were blessed with long bodies spoke well of the fine fur of the flat-footed rabbits the tiny ants which were always busy tickled the dog buffaloes okay once upon a time once upon a time in a very thick forest how was the forest ma that forest was very thick okay okanaga time lo and very thick forest lo animals and what they all living together okay ave cultures unna animals birds snakes and insects okay what is insect insect ante ma small small things okay చిన్న చిన్నటువంటి యానిమల్స్ ని
చిన్న చిన్న పురుగుల్ని అలర్పాటి మనం ఇన్సెక్ట్స్ అంటాం. ఇన్ ఆల్ దిస్ విల్ యూ ప్లీజ్ గివ్ మీ సమ్ ఎగ్జాంపుల్ ఫర్ ఇన్సెక్ట్స్ ఇన్ యువర్ హౌస్. మీ ఇంట్లో ఉన్నటువంటి కొన్ని ఇన్సెక్ట్స్ కి ఎగ్జాంపుల్స్ ఇవ్వగలరా? కెన్ యూ నేమ్ దెమ్? మస్కిటో, హౌస్ ఫ్లై, ఓకే స్పైడర్, లైక్ దిస్. ఓకే ఇలాగే ఇన్ ఫారెస్ట్, ఇన్ దట్ థిక్ ఫారెస్ట్ ఆల్సో సమ్ ఇన్సెక్ట్స్. వాట్ ఆర్ ద ఎగ్జాంపుల్స్ ఫర్ దోస్ ఇన్సెక్ట్స్? మా ఫ్లైస్, ఫ్లైస్ మీన్స్ డ్రాగన్ ఫ్లైస్, బటర్ఫ్లైస్ ఇలా ఉంటాయి కదా, స్వామ్ అండ్ అవి అండ్ animals, birds and snakes. Okay, these all are living together. They all live together happily. They roamed about the jungle. Brother, the heart was ma roamed. Roamed. Okay, they roamed about the jungle. Means avanni kuda roamed about the jungle. Roamed means they don't have any plan. Okay, and without any plan and డెఫినెట్ పర్పస్ అంటే ఈ పర్పస్ పరంగా నేను ఇది చేయాలి అని వాళ్ళకి ఎలాంటి ప్లాన్ లేకుండా, వితౌట్ ఎనీ ప్లాన్. దెన్ రోమ్డ్ అబౌట్ ద జంగల్ అంటే అడవి మొత్తం కూడా వాళ్ళు హ్యాపీగా వితౌట్ ఎనీ ప్లానింగ్. ఓకే అంటే ఎలాంటి ప్లాన్ లేకుండా ఇలానే ఉండాలి, ఇలా చేయాలి, ఇలా వెళ్ళాలి, ఇక్కడికి వెళ్ళాలి, ఇలానే ఆడుకోవాలి. ఓకే లైక్ దిస్ ఇలానే చేయాలని చెప్పేసి అలాంటి ఎలాంటి ప్లాన్స్ లేకుండా దే రోమ్డ్ అబౌట్ ద జంగల్ అడవి మొత్తం వాళ్ళు తిరుగుతూ హ్యాపీగా ఉండేవాళ్ళు. అండ్ ప్లేయింగ్ టుగెదర్ ఇన్ ద ఓపెన్ ఫీల్డ్స్ వితౌట్ ఎనీ ఫియర్ అండ్ ప్లేయింగ్ ఆల్సో వితౌట్ ఎనీ ఫియర్ ఇన్ ద ఓపెన్ ఫీల్డ్స్ ఆఫ్ ఫారెస్ట్. ఓకే మీన్స్ ఓపెన్గా చాలా ప్లేస్ ఉంటుంది ఫారెస్ట్లో, అలా ఓపెన్ ఫీల్డ్ ఖాళీగా ఉన్నటువంటి ప్లేస్లలో వితౌట్ ఎనీ ఫియర్ ఎలాంటి భయం లేకుండా దే ఆర్ ప్లేయింగ్ టుగెదర్ వాళ్ళందరూ కూడా కలిసి గేమ్స్ ఆడుకునే వాళ్ళు అన్నమాట. ఓకే ద పికాక్స్ ఆర్ వెరీ ప్రౌడ్. లెట్స్ సీ నన సమ్ అనిమల్స్ వాట్ ద అనిమల్స్ ఆర్ డూయింగ్ ఆర్ అవి ఏం చేసేవాళ్ళు అండ్ ఏవేవి ఏ పర్ఫార్మెన్స్ చేసేవాళ్ళు లెట్స్ సీ వన్స్. ఓకే ద పికాక్స్ ఆర్ వెరీ ప్రౌడ్ ఆఫ్ దే డాన్సర్స్ అండ్ అడ్మైర్డ్ ద మెలోడియస్ సాంగ్స్ ఆఫ్ ద కుకూస్. బేసిక్గానే పికాక్స్ అనేవి ఇన్ రైనీ సీజన్, అదర్వైజ్ రెయిన్ ఫాలింగ్ టైం. ఓకే రెయిన్ పడుతున్నప్పుడు కానీ అలాంటి టైంలో పికాక్స్ ఆర్ డూయింగ్ డ్యాన్స్ వెరీ వెల్ అండ్ ఆ టైంలో పికాక్స్ డ్యాన్స్ చేస్తున్నప్పుడు అడ్మైర్ మెలోడియస్ సాంగ్స్ ఆఫ్ ద కుకూస్ అంటే కోకిల చాలా బాగా పాడుతుందని అంటారు కదా. సో అలా కుకూస్ మెలోడియస్ సాంగ్స్ ప్లే చేస్తూ ఉంటే పికాక్ అనేది డ్యాన్స్ చేస్తుంది. పికాక్కి డ్యాన్స్ అనేది చాలా అడ్మైర్డ్, చాలా బాగా డ్యాన్స్ అనేది చేస్తుంది అడ్మైర్డ్. ఫ్రెండ్ హార్ట్ కోసం అడ్మైర్డ్ అండ్ రోమ్డ్ కాక్ కుకూస్. వన్ మోర్ పికాక్స్ అండ్ ఓకే ఎలిఫెంట్స్ ఎంజాయ్డ్ వాచింగ్ ద ఫిష్ స్విమ్మింగ్ ఇన్ ద పూల్. సో ఫిష్ అనేది స్విమ్మింగ్ చేస్తున్నటువంటి దాన్ని చూసి ఎలిఫెంట్ ఎంజాయ్. ద పైథాన్స్ వర్ బ్లెస్డ్ వెరీ విత్ లాంగ్ బాడీస్. పైథాన్ మీన్స్ స్నేక్. ఓకే స్నేక్స్ ఆర్ హ్యావింగ్ లాంగ్ బాడీ, చాలా పెద్ద బాడీ ఉంటుందా లేదా పాముకి. సో అందులో స్నేక్ అనేది ఇలా పాము పడగానే ఇలా ఉంటుంది కదా, దాన్ని ఇలా పెట్టేసరికి అది మన నేరేటర్ ఏం చేస్తుందంటే దాని బ్లెస్సింగ్ లాగా మనకి చెప్తున్నాను. ఓకే పైథాన్ హ్యావ్ లాంగ్ బాడీ అండ్ విచ్ సారీ పైథాన్ గివింగ్ బ్లెసెస్. ఓకే నెక్స్ట్ ద టైనీ యాంట్స్ విచ్ వర్ ఆల్వేస్ బిజీ టు కిల్ ద డాగ్ బఫెలోస్. టైనీ యాంట్స్ హౌ వాస్ ద యాంట్స్ ద టైనీ దట్ మీన్స్ చిన్న స్మాల్ చిన్న చిన్నటువంటి కొంచెం ఓకేనా టైనీ యాంట్స్ అంటే చిన్న చిన్న చీమలు ఏం చేస్తున్నారన్నా ఆల్ దే వర్ ఆల్వేస్ బిజీ ఇన్ వాట్ టైనీ యాంట్స్ చిన్న చీమలు చాలా బిజీగా ఉన్నాయి ఏదన్నా చిన్న చీమలు బిజీ టికెట్ ఇలా డార్క్ బఫెలోస్ అంటే ఏంటంటే త్రిల్
delight, excite. Okay, tickle means thrill can delight kane and excite. Okay, these are synonym for tickle. Okay, chinna chinna tundi chetaini ants em chestamo they were always busy. The tickle the dog buffaloes. Dog buffaloes nu chusi avi chala shock ga thrill ga pilavadamlo chala busy ga unnai. Next, the often held musical evenings in a large open field. The elephants and the deer danced. The minas and the parrots sang. The tiger and the bear exhibited gymnastics. They called the moon and his friends, the stars, to be the guest of honor at their musical evenings. They often held musical evenings. In our school also, we are conducting some events. Not a musical events. Some events we are celebrating now. We are conducting. Koni event means we are celebrating our Vedas Utsav on school day. School day Vedas Utsav lanu celebrate chestu untama. Vatini events antam. Okay na? So in the forest, animals, birds, snakes, and everything insects. Okay na? They all are living together na. Even me kuda. They are okay. Held. So they are often held musical events in large. Open field. పెద్దగా ఉన్నటువంటి ఓపెన్ ఫీల్డ్స్ లో దే ఆర్ సెలబ్రేటింగ్ అండ్ కండక్టింగ్ సమ్ మ్యూజికల్ ఈవెనింగ్స్. ద ఎలిఫెంట్ అండ్ ద డేర్ డాన్స్ ఇన్ దట్ మ్యూజికల్ ఈవెనింగ్ ఈవెంట్స్. ఓకే, ఎలిఫెంట్ అండ్ డేర్ దే ఆర్ డాన్సింగ్. అవి రెండు కూడా డాన్స్ చేసేవి. ద మైనోస్ అండ్ ద ప్యారెట్స్ సాంగ్. మైనోస్ అండ్ ప్యారెట్స్ పాటలు పాడేవి. ద టైగర్ అండ్ ద బియర్ ఎక్సిటెడ్ జిమ్నాస్టిక్స్. మైనాస్ అండ్ సారీ టైగర్ అండ్ బియర్ ఏం చేసేమో జిమ్నాస్టిక్స్. వాట్ ఇస్ ద మీనింగ్ ఆఫ్ జిమ్నాస్టిక్స్? జిమ్నాస్టిక్స్ మీన్స్ ఫిజికల్ ఎక్సర్సైజ్. ఫిజికల్ ఎక్సర్సైజ్ జిమ్నాస్టిక్స్ మీన్స్ ఫిజికల్ ఎక్సర్సైజ్. మనం ఇంట్లో కొన్ని ఎక్సర్సైజ్ చేస్తూ ఉంటాం కదా, సో మన బాడీని ఫిట్గా పెట్టుకోవడం మనం ఎక్సర్సైజ్ చేస్తుంటాం కదా, దట్ టైప్ ఆఫ్ ఎక్సర్సైజ్. ఎవరో చేస్తామో ద టైగర్ అండ్ బియర్. కాల్ ద మూన్ అండ్ హిస్ ఫ్రెండ్స్ ద స్టార్స్ టు బి గెస్ట్ ఆఫ్ హానర్ అట్ దైర్ మ్యూజికల్ ఈవినింగ్స్. అండ్ హూ ఆర్ ద గెస్ట్ మా హూ ఆర్ ద గెస్ట్స్? ద మూన్ అండ్ ద మూన్ అండ్ హిస్ ఫ్రెండ్స్. Who are the guests na for their musical evenings? Guests evarma? The moon and his friends, the stars. Moons tho paatu tana friends ainatvanti stars kuda aa evening ki musical evening ki vallu kada chesinaatvanti events ki guest. Honor means in a respectful way ma. Okay, manamu మనం ఏదైనా మ్యూజికల్ ఈవెంట్స్ ఏదైనా ఈవెంట్స్ కండక్ట్ చేసినప్పుడు మనకి ఆటోమేటిక్గా గెస్ట్ ఉంటారు కదా, వాళ్ళని మనము స్టేజ్ పైకి ఇన్వైట్ చేసినప్పుడు మనం యూజ్ చేసినటువంటి ఒక రెస్పెక్ట్ఫుల్ మ్యాన్ వే హానర్ అండి. ఓకే, సో అంత రెస్పెక్ట్ఫుల్గా గెస్ట్ అయినటువంటి ద మూన్ అండ్ హిస్ ఫ్రెండ్స్ ద స్టార్స్ వాళ్ళని చాలా సంస్కారంగా హానెస్ట్తో అండ్ ఒక హానరబుల్ రెస్పెక్ట్ఫుల్ వేలో వాళ్ళని ఇన్వైట్ చేసేవాళ్ళు గెస్ట్ని. హూ ఆర్ ద గెస్ట్స్? ద మూన్ అండ్ ద స్టార్స్. ఓకే, వన్ డే ఎజాకల్ ఎంటర్ ద ఫారెస్ట్. హీ వాజ్ డర్టీ, డేంజరస్ అండ్ వెరీ కన్నింగ్ టూ. హీ టోల్డ్ ద ఎలిఫెంట్స్, యూ ఆర్ ద బిగ్గెస్ట్ యానిమల్స్ ఇన్ ద ఫారెస్ట్. వై డూ యూ వాంట్ టు ప్లే విత్ ద స్క్వైర్స్ అండ్ ద ర్యాబిట్స్? హీ పాయిజన్ ద మైండ్స్ ఆఫ్ ద పికాక్స్ సేయింగ్. You are the loveliest bird in the forest. Why do you want to praise the minas? The jackal then approached the deer and whispered that the tigers was waiting for a chance to kill them. Okay, see, one day what happened? Okay, one day the jackal entered into the forest. Jackal. Jackal means fox. Just like Naka. Okay.
One day, Jokal entered into the forest. Okay. Before enter the Jokal, अपन बोलते हाँ forest है ना उनमें who was the forest? Who is that forest? Okay. The forest was forest is very peaceful and animals also without any fear they are living together and playing living and playing together. అలాంటి భయం లేకుండా ఫార్స్ యొక్క ఓపెన్ ఫీల్డ్స్లో ఓపెన్ ప్లేస్లలో నివసిస్తూ ఉండడంతో పాటు ఆడుకుంటూ ఉండే. ఓకేనా? వెన్ జాకల్ ఎంటర్ ఇన్ టు ద ఫారెస్ట్, లెట్స్ సీ వాట్ హ్యాపనింగ్. హీ వాస్ డస్ట్ డర్టీ. అండ్ హౌ వాస్ దట్ జాకల్ మా? ద జాకల్ వాస్ వెరీ డర్టీ, డేంజరస్ అండ్ వెరీ కన్నింగ్ టు. చూడడానికి చాలా డర్టీగా ఉంది అండ్ ఎలా ఉంది, చాలా డేంజరస్, చాలా ప్రమాదకరమైన దానిలాగా ఉంది. And Elamma very cunning too. Okay, how was the jackal? The jackal was very dirty, dangerous and cunning too. Dirty means you know, very dusty, dusty, dirty, dirty, dusty, dummu, dummu, ala. Chala, jealous na unna. Dangerous, bhayankara na unna. And cunning too, means jealous, one type of jealous feeling. Okay, so this type of people you know ma, very well. Okay, in our surroundings and our neighbors, మన క్లాస్లో మన క్లాస్మేట్స్ కానీ మన నైబర్స్ కానీ అలా చూస్తూ ఉంటాం, వెరీ కన్నింగ్. సో హౌ వాజ్ ద జాకల్? ద జాకల్ వాజ్ వెరీ కన్నింగ్ అండ్ డర్టీ అండ్ డేంజరస్. సారీ, కన్నింగ్, డర్టీ అండ్ డేంజరస్. ఓకే, హీ టోల్డ్ ద ఎలిఫెంట్స్, యు ఆర్ ద బిగ్గెస్ట్ అనిమల్ ఇన్ దిస్ ఇన్ ద ఫారెస్ట్, వై డూ యూ వాంట్ టు ప్లే విత్ ద స్క్వేర్స్ అండ్ ద ర్యాబిట్స్? ఓకే, జాకల్ రీచ్ ద ఎలిఫెంట్, ఎలిఫెంట్ దగ్గరికి వెళ్ళిపోయి ఏమని చెప్తున్నామా, యు ఆర్ ద బిగ్గెస్ట్ అనిమల్ ఇన్ ద ఫారెస్ట్. ఓకే, ఎలిఫెంట్, యు ఆర్ ద బిగ్గెస్ట్ అనిమల్ ఇన్ ద ఫారెస్ట్. చాలా పెద్ద ఎలిఫెంట్ వి, ఈ యొక్క ఫారెస్ట్లోనే చాలా పెద్ద అనిమల్ వి. వై డూ యూ ప్లే విత్ ద స్క్వేర్స్ అండ్ ర్యాబిట్స్? అంటే వై యూ ఆర్ ప్లేయింగ్ విత్ ద స్మాల్ వన్స్? వాట్ ఇస్ ద స్మాల్ వన్స్? ది స్మాల్ వన్స్ ఆర్ ర్యాబిట్స్ అండ్ స్క్వేర్స్. ఓకే, వై యూ ఆర్ ప్లేయింగ్ విత్ ద స్మాల్ అనిమల్స్, ర్యాబిట్స్ అండ్ స్క్వేర్స్? వాట్ ద బిగ్గెస్ట్ అనిమల్ ఇన్ ద ఫారెస్ట్? దెన్ వై యూ ఆర్ ప్లేయింగ్ స్మాల్ అనిమల్స్ అంటే ర్యాబిట్స్ అండ్ స్క్వేర్స్తో నువ్వు ఎందుకు ఆడుకుంటున్నావు? అండ్ హీ పాయిజన్ ద మైండ్స్ ఆఫ్ పికాక్స్ అండ్ జాకల్ డ్రీమ్ వన్ మోర్ థింగ్. వాట్ ఇస్ దట్? జాకల్ పాయిజన్ ద మైండ్స్ ఆఫ్ పికాక్. పికాక్ యొక్క మైండ్స్ని కూడా తను పాయిజన్ మిషన్ చేస్తుంది. ఓకే, పాయిజన్ చేసేస్తుంది. ఏమన్ యూ ఆర్ ద లవ్లీయెస్ట్ బర్డ్ ఇన్ ద ఫారెస్ట్. ఎలిఫెంట్ దగ్గరికి వెళ్ళిపోయి ఏమో చెప్పింది, యు ఆర్ ద బిగ్గెస్ట్ అనిమల్ ఇన్ ద ఫారెస్ట్, వై యూ ఆర్ ప్లేయింగ్ విత్ ది స్మాల్ వన్స్? ఇప్పుడు పికాక్ దగ్గరికి వచ్చిపోయి చెప్పింది, యు ఆర్ ద లవ్లీయెస్ట్ బర్డ్ ఇన్ ద ఫారెస్ట్. ఓకేనా? వై యూ ఆర్ ప్రేస్ టు మైనాస్? సో మైనాస్తో పాడేటటువంటి వాటికి ప్రేస్ చేయడం. ఓకే, మైనాస్తో పాడించుకోవడం, వాటికి ఎందుకు నువ్వు పదే పదే మాట్లాడడం, ప్రేస్ చేయడం ఎందుకు చేస్తున్నావు? ద జాకల్ దెన్ అప్రోచ్ ద టీ అండ్ విస్పర్డ్, the tiger was waiting for a chance to kill them. So this like this em chestunna jackal all chestunnadu animals anninti oka brain ni spoil cheyadam start chestundi, poison poison cheyadam start chestundi. Let's 1 2 phrase we are the animals and poison. Okay, so ప్రతి ఒక్కరి మైండ్ని అండ్ అక్కడ ఉన్నటువంటి అందరి యొక్క మైండ్ని పాయిజన్ చేయడం స్టార్ట్ చేస్తుంది. ఓకేనా? నెక్స్ట్.